ครอบครัวผม พ่อแม่ที่บ้าน ทุกคนพูดเหมือนกันหมดครับ บอกให้ผมยุติภารกิจ เขาไม่อยากให้ผมกลับไปเหยียบพื้นที่ตรงนั้นเลย ไม่ใช่ว่าไม่ให้ไปเยี่ยม ไม่ใช่ไปเที่ยวนะครับ แต่เขาไม่อยากให้เรามุดเข้าไปในรูนั้นอีกแล้วอะ อันนี้ผมเข้าใจดี แต่อีกความรู้สึกหนึ่งของพวกผมอะ ผมไม่เคยทำภารกิจที่ไหนแล้วเขาเรียกว่าล้มเหลวเนาะ ไปครับ ถ้าทีมผมเริ่มทำงาน ผมก็ต้องไปอยู่ดีครับ เปิดหน้าเฟซหน่อย คนลาวทั่วประเทศยอมรับน้ำใจกู้ภัยไทยที่มีชื่อว่ามานัด ถึงแม้นว่าครอบครัวจะคัดค้าน บ่อยากให้กลับไปเหยียบปากถ้ำล่องแจ้งอีก แต่มานัดตัดสินใจแล้วว่า คันถ้าทีมบอกว่าเดินลุยรอบสอง มานัดจะบ่ลังเลใจ จะเข้ามาลาวทันทีทันใด สุดยอดเลย สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันในคลิปนี้ ท่านผู้ชม พวกเจ้าฮู้หรือบ่ ในขณะที่มื้อวานนี้ มื้อคืนนี้ อาจารย์ติงลีกับทีมงานก็ได้ไปโลดแล่น ชมภาพบรรยากาศบุญบั้งไฟอยู่ทางเมืองล่องแจ้ง และอาจจะได้เข้าไปทางหน้าทอกหน้าถ้ำ ไปเซอร์เวย์ ไปประเมินเบิ่งว่ามันมีความพร้อมเป็นแนวใด จะสามารถลงไปในถ้ำได้บ่เนาะ ไปยืนอยู่ปากถ้ำเซอร์เวย์เบิ่ง พวกเจ้าฮู้บ่ ค่ำคืนที่ผ่านมา อยู่ทางฝั่งไทย เน็ต บ่แม่นเน็ตดอก อิหยังเกาะ แอปฟ้า ดังกันระเบิด ดังกันระเบ้อไปเลยทุกคนเอ้ย มี FC แฟนคลับทั้งสองฟากฝั่งแม่น้ำของ บ่ว่าจะเป็นชาวลาวชาวไทย ร่วมแฮงร่วมใจกันเข้าไปถล่มคำคิดคำเห็น แสดงความคิดความเห็น โอ้ลมพูดคุยกันกับ บ่ว่าจะเป็นดอกเตอร์ต้าบ่ หรือว่าอ้ายต้าเขาเอิ้นเนาะ แล้วก็เป็นทั้งอ้ายมานัดเนาะ ซึ่งเป็นหนึ่งในทีมงานหลักของกู้ภัยไทยที่มาช่วยเหลือถ้ำอยู่ในลาวหั่น ท่านผู้ชม ซึ่งมันเกิดเหตุการณ์หลายสิ่งหลายอย่าง แม้กระทั่งที่มานัดกำลังเล่าเรื่องลี้ลับอีหยังต่างๆ อยู่ในแอปฟ้าอยู่ เน็ตล่มบ้างแหละ เสียงหมาเห่าหมาหอน อึกทึกคึกโครม ประโคมกันเข้ามา ท่านผู้ชม FC แฟนคลับ และสิ่งที่มันเฮ็ดให้พวกเฮาดีอกดีใจ คนลาวอุ่นอกอุ่นใจนั่นก็คือ มานัดยืนยันแล้วว่า คันถ้าหากว่าทีมงานมีการตัดสินใจจะเดินหน้าอีกครั้งที่สอง มานัดจะบ่ลังเลใจแม้แต่น้อยเดียว แม้กระทั่งว่าครอบครัวมีการห้ามเรียบร้อยแล้ว ตั้งแต่ตอนอันน่ะ อ้ายมานัดยังอยู่หน้าถ้ำ และหลุดภาพหนึ่งออกมา ภาพถ้ำมันเป็นรูน้อยๆ น่ะ ทั้งครอบครัวญาติพี่น้องก็โทรศัพท์หาแล้ว โทรศัพท์บอกว่าให้กลับ บ่อยากให้อยู่ บอกว่าบ่อยากให้ไปแล้ว บ่อยากให้เหยียบหน้าถ้ำอีกแล้ว แต่ว่าด้วยความฮัก ด้วยความมีจิตวิญญาณที่เป็นกู้ภัย มันจึงเฮ็ดให้มานัดยังย้ำคำเดิมว่า ถ้าหากว่าทีมงานกู้ภัยไทยลาวพร้อมมื้อใด ส่งสัญญาณมาว่าพร้อมจะลุยรอบสอง มานัดจะบ่ลังเลใจ พร้อมเข้ามาบวกอีกครั้งหนึ่ง โอ้โห ฟังแล้วรู้สึกดีอกดีใจ เรื่องราวจะเป็นแนวใด ให้ทุกคนไปฟังจากปากมานัดด้วยตัวเองเลย ทุกคนไปชมเลย เนี่ย ครอบครัวผม พ่อแม่ที่บ้าน ทุกคนพูดเหมือนกันหมดครับ บอกให้ผมยุติภารกิจ เขาไม่อยากให้ผมกลับไปเหยียบพื้นที่ตรงนั้นเลย ไม่ใช่ว่าไม่ให้ไปเยี่ยม ไม่ใช่ไปเที่ยวนะครับ แต่เขาไม่อยากให้เรามุดเข้าไปในรูนั้นอีกแล้วอะ อันนี้ผมเข้าใจดี แต่อีกความรู้สึกหนึ่งของพวกผมอะ ผมไม่เคยทำภารกิจที่ไหนแล้วเขาเรียกว่าล้มเหลวเนาะ คนทางบ้านก็โทรไปนะ ไม่ให้ลงนะ ไม่ให้ลงนะ ผมก็ อ๋อ ไม่ลงครับ ไม่ลง พี่ปอน พอตัดสายปุ๊บผมก็ไปเลย พี่ปอนเขาไปนำร่องก่อน แล้วมันก็มีภาพออกมาในสื่อใช่ไหมครับ ว่ามันไม่ใช่ถ้ำ มันเป็นรู ทีนี้คนที่บ้านพวกผมก็โทรกันสนั่นหวั่นไหวนะครับ โทรมาหมด กู้ภัยหลายๆ ทีมมาที่บอกว่าจะร่วมภารกิจ พอเห็นภาพที่หลุดเข้าไปในสื่อปุ๊บ โอ้โห ผมโทรไปไม่รับเลยครับ เห็นคลิปมุดถ้ำแล้วหายใจไม่ออก ใช่ครับ ผมอยู่ตรงนั้นผมก็หายใจไม่ออกเหมือนกันครับ ใช่ครับ พี่วายอยู่ศรีสงครามครับ ตอนนี้ กลับมาเช็คกำลังพลครับ มาแบบพี่วาย มาครับพี่มา พร้อมลุยกับผมไหมครับ มันเป็นถ้ำผี โอ้ย อันนี้ผมไม่พูดนะ คนก็ทำดีที่สุดแล้วค่ะ ถ้าไปมันอันตรายก็ไม่อยากให้ไป เราเป็นคนลาว เราเป็นห่วงทุกคน เราก็ช่วยเต็มที่แล้วครับ อันนี้ผมเข้าใจนะครับ เนี่ย มันเป็นความล้มเหลวของพวกผมอะครับ ที่เราช่วยออกมาได้ไม่หมด ผมตั้งใจจะไปเอาออกมาให้ได้เจ็ดชีวิตนะครับ ไม่ใช่ห้าชีวิต ห้าชีวิตนี่ไม่ได้มีในหัวเลยครับ การทำภารกิจผมคือเจ็ดชีวิต แต่เราทำมันไม่ได้ครับ เนี่ย มันทำให้พวกผมอยู่กันเฉยๆ ไม่เป็นนะครับ อยากฟังเรื่องเสือครับ แม่เป็น FC จากฝรั่งเศส ติดตามเรื่องนี้มาเป็นพิเศษ ขอให้สู้ๆ ปลอดภัยทุกคน ขอบพระคุณครับ อ้ายบ่มาบ่รอบนี้ ไปครับ ถ้าทีมผมเริ่มทำงาน ผมก็ต้องไปอยู่ดีครับ เปิดหน้าเฟซหน่อย คืออย่างนี้ครับ ผมกับอาจารย์เก่งกาจอะ แล้วก็พี่ปอนเนาะ เราไม่ได้นิ่งนอนใจนะครับ พี่ปอนเขามีภารกิจ เขามีงานที่เขารับปากไว้หลายที่แล้วครับ ก่อนที่จะมีภารกิจนี้เข้ามาด้วยซ้ำนะ ผมรับแจ้งวันที่อะไร 24 เอ้ย ใช่ไหมวะ เราเดินทาง 24 ถึง 24 ผมรับแจ้ง 23 ผมก็แจ้งพี่ปอนไป เขาบอกเขามีงาน ผมมีงานถ่ายละคร ผมมีงานถ่ายรายการหลายงานมากเลยนะครับ ผมก็ถามแกแค่ว่า พี่ มันเจ็ดชีวิตเนี้ย เราต้องไปอ่ะพี่ ไปในที่นี้อ่ะ เราไม่ได้ไปผ่านทางการเนาะ มันไม่ได้เป็นทางการเหมือนที่ข่าวมันออกไปตอนที่เราสำเร็จนะครับ ตอนที่เราเริ่มไปอ่ะ เราไปแค่เราคิดว่าเราจะไปช่วย ผมไปทำภารกิจที่ลาวมา ปีนี้น่าจะปีที่ 6 แล้วมั้งครับ อันนี้คือเรื่องราวที่มันเกิดขึ้นจากความรู้สึกและความรับผิดชอบ ในฐานะที่เป็นกู้ภัยคนหนึ่ง ท่านผู้ชม คันถ้าถามซุมเฮาเจ้าข้อยนี่นะ คันคือเฮาบ่ได้เป็นกู้ภัย เฮานั่งอยู่เฮือนอยู่ซานแบบนี้ เฮามีภาระหน้าที่ต้องเฮ็ด เฮามีงานที่ต้องเฮ็ด ถามเฮานี่จะให้เฮาไปเฮ็ดอันนั้นบ่ หลายคนเลยแหละ บ่มีไผที่จะว่าไปเฮ็ด แต่อันนี้ด้วยความว่าเป็นภาระหน้าที่เนาะ ขึ้นต้นด้วยคำว่ากู้ภัย เป็นผู้ที่ช่วยเหลือ เป็นผู้ที่อุทิศเนาะ อุทิศตนเพื่อช่วยเหลือคนอื่น ในเมื่อมันมาถึงขนาดนั้นแล้ว ก็ต้องได้สู้ได้ซน แม้กระทั่งญาติพี่น้อง พ่อแม่อาวอา ห้าม ห้าม บ่ให้กลับไปอีกแล้วนะ อันตัวปากถ้ำล่องแจ้ง แต่ว่าให้กลับไปหลิ้นไปเที่ยวได้ ไปนั่นได้ แต่จะให้กลับไปเข้าถ้ำ และไปช่วยเหลือถ้ำตัวนี้นะ ญาติพี่น้องคัดค้านหัวส้นฝาบ่ให้ไป แต่มานัด มานัดก็คือมานัด โอ้ ใจลาวนี่สุดยอดเลย นับถือ นับถือ นับถืออีหลีเด้อ อ้ายมานัดเด้อ ในฐานะที่เป็นคนลาวนี่บ่ฮู้ว่าสิเอาคำใดมาเว้าเนาะ แต่ทั้งนี้ทั้งนั้น ท่านผู้ชม FC แฟนคลับ อันนี้คือว่ายังบ่มีหน่วยงานและทีมงานใดที่ฟันธงเด้อว่าจะลงเด้อ อันนี้เป็นการเปรียบเปยของอ้ายมานัด ลาวบอกว่าถึงแม้นว่าครอบครัวจะคัดจะค้าน ด้วยความมันอัดอั้นตันใจ ด้วยความว่ามันคาใจ แรกเริ่มที่ไปตั้งใจไปเอาเจ็ดคนออก บ่แม่นว่าสิเอาห้าคน ในเมื่อมันยังคาใจอยู่ ถึงแม้นว่าจะมีคนห้าม จะมีคัดค้าน นอกจากญาติพี่น้องแล้ว กู้ภัยไทยหลายหน่วยงาน ผู้หลักผู้ใหญ่แม้กระทั่งครูบาอาจารย์ก็ห้าม ทั้งทีมงานของกู้ภัยไทยบ่ให้เฮ็ด ให้ถอนกำลัง แต่เขาเจ้าก็บ่ฟัง ตั้งใจเอาไว้แล้ว ฮะ เอา มารอลุ้นเบิ่งว่าจะมีข่าวดีเริ่มต้นใหม่บ่ หรือว่าจะหยุดภารกิจไป ให้วิดช่วงฝนก่อน ก็ให้ทุกคนกดไลค์กดแชร์เนาะ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา คลิปนี้เฮ็ดมาเพื่อว่าจะมายกสูงฮีโร่ของคนลาวของพวกเฮา หนึ่งในนั้นก็คืออ้ายมานัด จากทีมงานกู้ภัยประเทศไทย สมควรแล้วที่จะได้รับคำย่องยอสรรเสริญจากคนลาว 7 ล้านกว่าคน สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี